हावड़ा डोमजूर थाने के अंतर्गत इलाके में टोटो से कुचल जाने पे एक छात्र की गई जान। आप देख रहे हैं न्यूज़ लाइन कोलकाता। गुस्साए लोगों ने टोटो में आग लगा दी। मिली सूत्रों से खबर के मुताबिक बताया यह जा रहा है कि एक माल से भरा हुआ टोटो आ रहा था, उधर ही एक छात्रा जा रही थी। तभी टोटो किसी कारणवश टकराकर उससे गिर गया, जिसके जद में वो लड़की आ गई। लड़की के आने से ही उसकी मौत हो गई है। स्थानीय सूत्रों के मुताबिक उसकी मौत मौके पे ही हो गई, लेकिन फिर भी उसे डोमजूर स्वास्थ्य केंद्र ले जाया गया, जहां पे मौजूद डॉक्टरों ने उसे मृत घोषित कहा। इस मामले को लेकर स्थानीय लोग में काफ़ी गुस्सा देखने को मिला। उन लोगों ने टोटो को आग लगा दिया और मौके वारदात पे पहुंची डोमजूर थाने की पुलिस। डोमजूर थाने की पुलिस ने जाकर मामले को संभाला और इस मामले की जांच शुरू कर दी है। फिलहाल मृतक शव को अस्पताल भेज दिया गया, जहां उसका पोस्टमार्टम होना है। आइए देख लेते हैं क्या कुछ कहा इलाकाई लोगों ने इस मामले में। বলবো যে এরকম ভাবে এত বেশি ওভারলোড গাড়ি এই রাস্তা দিয়ে অ্যালাউ করা উচিত না। এখন সামনে স্কুল আছে না, সামনে স্কুল আছে, বাচ্চাটা এক মিনিটের ভেতরে স্কুলে ঢুকে যেত। একজন কেন, তো 10টা বাচ্চা মারা যেতে পারতো। বলুন, আমি অ্যাকচুয়ালি দেখিনি, আমি অফিসে ঢুকছিলাম, খবরটা পেয়ে ছুটে চলে এসেছি যখন শুনলাম আমার স্টুডেন্ট। আমার কাছে প্রাইভেট পড়তো। বাচ্চাটার নামটা আমি ভুলে গেছি, আমার কাছে প্রচুর স্টুডেন্ট। হ্যাঁ, অর্পিতা সর্দার। এটা বলার দরকার হচ্ছে, এই যে র্যাশ ড্রাইভ আর এই যে টোটো এইসব বেআইনি ভাবে যায়, এগুলোকে অবশ্যই বন্ধ করা উচিত। প্রশাসন থেকে অবশ্যই বন্ধ করা উচিত। আর স্কুল আওয়ার্সে না, স্কুলের পাশে এই সময়টা একটু কিছু একটা প্রোটেকশন নেওয়া যদি প্রশাসনের তরফ থেকে। মেয়েটা ক্লাস 3-তে পড়তো। মেয়েটির বয়স কত হবে? ক্লাস 3 মানে ওই 8-9 এরকম হবে। মর্মান্তিক বলে এগুলো খবরের মধ্যে আনার থেকেও আমি মনে করি এ ঘটনা যেন ভবিষ্যতে কখনো না ঘটে, কোনোদিন না ঘটে। যার বাচ্চাটা গেছে তার কি হচ্ছে বলুন? এখানকার প্রত্যেকের মায়ের বুকের ভেতর টিপটিপ করছে তো, যে আমাদের বাচ্চা এরকম হয়ে যেতে পারে। বলুন। আমার নাম রত্না নস্কর।